డబ్బు ద్వారా వశీకరణ. ఈ గారడి సీమోను డబ్బు ద్వారా వశీకరణ చేశాడా? చేశాడు. కాబట్టే అదే స్కీమ్ని అపోస్తులకు ఉపయోగించాడు. కింద చదవండి కింద చూడండి. కొంచెం పైనుంచి వెళ్దాం బ్రదర్. దేవుని మహిమ కలుగునుగా. అయితే ఫిలిప్పు 12వ వచనం నుండి దేవునికి స్తోత్రం. ఇప్పుడు అక్కడ ఏం జరుగుతుంది? ఎప్పుడైతే నిజమైన సువార్త వెళ్ళిందో, ఎప్పుడైతే నిజమైన వాక్యం అక్కడికి వెళ్ళిందో, హల్లెలూయా ఆమేన్, ఎప్పుడైతే నిజమైన సువార్త అక్కడికి వెళ్ళిందో అక్కడ ఏం జరుగుతుందో తెలుసా? ఆటోమేటిక్ గా జనులు ఆ గారడిలో నుండి, ఆ చేతబడిలో నుండి ఆమేన్ జనులు రావడం మొదలు పెట్టారు. అందుకనే నేను ఏ కుటుంబాన్ని దర్శించి ఎవరిని ఆకర్షించుకునే పనిలో నేను లేను. నేను ప్రతి వారం ప్రతి ఆరాధనలో వాక్యముతో పట్టుకునే పోరాడుతున్నా ఇక్కడ. ఆమేన్. మీరు ఆల్రెడీ వశీకరణలో ఉన్నారని తెలుసు నాకు. ఈ ఆలమూరులో, ఈ ముగ్గలలో కొంతమంది వశీకరణలో ఉన్నారని తెలుసు నాకు. ఆమేన్. ఆల్రెడీ కొంతమంది వారి యొక్క వశీకరణలో ఉన్నారని తెలుసు. కానీ నేనేం చేయలేను. కానీ నేను వాక్యమును బోధించుట ద్వారా వారు నిజంగా జగత్తు పునాది వేయబడక మునుపు ముందుగా నిర్ణయించబడిన వారైతే ఈ సువార్త, ఈ వాక్యము వారిని ఏం చేస్తుందో తెలుసా? అదిగో అక్కడ ఫిలిప్పు వర్తమానము, ఫిలిప్పు చెప్తున్న సువార్తను నమ్మి ఎలా అయితే వారు బాప్తిసాలు పొందారో స్త్రీలు పురుషులు, అలాగ వీరు మారినట్లుగా ఈ వర్తమానమే చేస్తుంది. వారి మనోనేత్రాలకు, ఇదిగో వారి మనోనేత్రాలకు ఆ కళ్ళును తెరిచేది ఈ వర్తమానమే. దేవుని మహిమ కలుగునుగా. వారు ఎక్కడున్నారో వారు గ్రహించినట్లు చేసేది ఈ వర్తమానమే. ఆ వశీకరణ నుంచి బయటకు తీసుకొచ్చేది ఈ వర్తమానమే. దేవునికి మహిమ కలుగునుగా. అందుకే నేను వాక్యం చెప్తున్నాను. నేను టార్గెట్ చేయట్లేదు. నేను ఎవరిని వాక్యం బోధిస్తున్నాను ఇక్కడ. నువ్వు టార్గెట్ అనుకుంటే అది నీ ఇష్టం. అది ఆమేన్. అర్థమవుతుంది అందరికీ? హల్లెలూయా. ఎవరిని నేను మభ్యపెట్టక్కర్లేదు. ఎవరికి ఇప్పుడు నేను ఈ సమయంలో డబ్బులు ఇచ్చి ఆపక్కర్లేదు. ఎవరికి నేను స్కీమ్లు ఇచ్చి ఆపక్కర్లేదు. ఎవరికి నేను ఇప్పుడు సంఘ పెద్దలను పెట్టక్కర్లేదు. నేను ఎవరికి పదవులు ఇవ్వడం అవసరం లేదు. ఇక్కడ నేను ఇస్తున్నానా? నాలో మార్పు కనబడిందా? ఎవరినైనా హెచ్చించినట్టు మీకు కనబడుతుందా? ఎవరినైనా కాపాడుకున్నట్టు మీకు కనబడుతుందా? నాకు అవసరం లేదండి. దేవుని మహిమ కలుగునుగా. కానీ జగత్తు పునాది వేయబడక మునుపు ఎవరైతే ప్రేమ చేత ఎన్నిక చేయబడ్డారో, హల్లెలూయా, వారిని మాత్రం దేవుడు మోసపోనీయడు. వారు ఎలా బయటకు వస్తారు పాస్టర్ గారు? సమరయ పట్టణంలో ఉన్న వారు ఎలా అయితే ఫిలిప్పు సువార్త విని బయటకు వచ్చారో, ఇప్పుడు ఇక్కడ ఈ ప్రాంతంలో ఉన్న ప్రజలు కూడా, ఈ సంఘంలో ఉన్న ప్రజలు కూడా, మనకొక పిలుపు ఉన్నాడు ఇప్పుడు. ఓహో హల్లెలూయా. ఎవరా పిలుపు? నేను కాదు, మన పిలుపు ఈయన. దేవుని మహిమ కలుగునుగాక. ఈయనే మన పిలుపు అయి ఉన్నాడు. ఈయన వర్తమానమే కదా. ఆ ప్రకటన 18లో ఉన్న ఆ మహావేశ, 17లో ఉన్న మహావేశ యొక్క ఆ సిద్ధాంతాలను మనం బయటకు తీసుకొచ్చింది ఎవరు? ఈ పిలుపు వర్తమానమేనా? దేవుని మహిమ కలుగునుగాక. వింటున్నారా? ఇప్పుడు ఈయన మన పిలుపు అయి ఉన్నాడు. ఈ పిలుపు యొక్క వర్తమానమును బట్టి వారు ఇప్పుడు బయటకు వస్తారు. ఇప్పుడు హల్లెలూయా. ఎందుకంటే ఆయన కేకలు వేస్తున్నాడు. అక్కడ అమరామ గారు ఏమని కేకలు వేస్తున్నాడు? నా ప్రజలారా, దాని పాపములో పాలివారు కాకుండాన్నట్లు, దాని తెగులలో ఏది మీకు ప్రాప్తిపగనున్నట్లు దాన్ని విడిచిపెట్టి బయటకు రండి. ఏం చేసింది అది? ఇంతమంది జనాలను అది ఏం చేసింది? ఆ పట్టణం ఏం చేసింది? ఆ మహావేశ ఏం చేసింది? ఆ ప్రకటన 17లో ఉన్న మహావేశ ఏం చేసింది? వశీకరణ చేసుకుంది. అది ప్రపంచ సంఘాలన్నిటిని కూడా వశీకరణ చేసేసుకున్నది. అది ఇప్పుడు లూథరన్ ఒకప్పుడు రోమన్ క్యాథలిక్ నుంచి బయటకు వచ్చాడు, కానీ ఇప్పుడు వశీకరణ అయిపోయాడు. బాప్టిస్టు ఒకప్పుడు బయటకు వచ్చి సత్యం కొరకు నిలబడింది, ఇప్పుడు బాప్టిస్టు కూడా రోమన్ క్యాథలిక్ కలిసిపోయింది. పెంతెకొస్తు ఒకప్పుడు వరములు పునరుద్ధరించబడి వారు కూడా స్వతంత్రంగా సేవ చేశారు. సో ఇప్పుడు కూడా వారిలో ఆ మహావేశతో ఐక్యమైపోయారు.
ఐక్యమైపోయారా లేదా? ఎలా అయిపోయారు ఐక్యం? ఒకప్పుడు తిరగబడినోళ్ళు కదా. అబ్బబ్బబ్బబ్బ, ఆ రోమన్ క్యాథలిక్ సంఘానికే వారి తప్పులను ఎత్తి ఆ మేకులతో బోట్లు తయారు చేసి మేకులతో తలుపులు కొట్టి బయటకు తీసుకొచ్చిందే ఆ రోమన్ క్యాథలిక్ నుండి కదా. ఎవరు? లూథర్, మార్టిన్ లూథరు. మరలా ఈ లూథర్ సంస్థ అందులోకి ఎలా వెళ్ళిపోయింది? ఎలా? ఎన్ని బొమ్మలు చేసింది వశీకరణ చేయడానికి? ఒకటే బొమ్మ, ఒకటే ప్రతిమ. దాని కాలంలో ఎన్ని బొమ్మలు ఉన్నాయి? దేనికది? కానీ అక్కడ ఉన్న దానియేలు, షడ్రకు, మేషకు, అబేద్నెగో అది వశీకరణ చేయలేదు. అది ఇప్పుడు కూడా ప్రపంచ సంఘ సమైక్య ఒక ప్రతిమను తయారు చేసిందా? ప్రపంచ సంఘ సమైక్య ఆ ప్రతిమ ఉన్నదా? హల్లెలూయా. ఇప్పుడు ఆ ప్రతిమ ద్వారా ఇప్పుడు నిన్నేం చేస్తుంది? ఇప్పుడు అది భలే ఉంది కదా వశీకరణ. దానికి ఆరాధించే వాళ్ళే ఈ బబులోన్లో సజీవంగా ఉంటారు. దానికి ఆరాధించిన వారు, ఆ ప్రతిమకు మొక్కని వారు కొనడానికి లేదు, అమ్మడానికి లేదు. అవునా కాదా? ఇప్పుడు దేని ద్వారా వశీకరణ? ఎస్, సంఘ సమైక్య ద్వారా వశీకరణ. ఇప్పుడు సంఘాలన్నా దెబ్బకి ఏం చేస్తున్నాయి? ఆ ప్రతిమకు మోకరిల్లుతున్నాయి అక్కడ, ఆ ప్రతిమకు నమస్కారం చేస్తున్నాయి అక్కడ. వశీకరణ ఎప్పుడు చేస్తారండి? భర్త మన మాట విన్నప్పుడు. మాట్లాడరే భార్య, మీరు నవ్వకండి, వాస్తవం కాదు ఇది. ఇప్పుడు రోమన్ క్యాథలిక్ కూడా వ్యతిరేకంగా సంస్థలన్నీ వెళ్తున్నప్పుడు అదేం చేస్తుంది? ఇప్పుడు ఒక ప్రతిమను సిద్ధపరిచింది. ఇప్పుడు హల్లెలూయా. ఈ చివరి కాలంలో ఒక ప్రతిమను సిద్ధపరిచింది. ఇప్పుడు ఆమె ఆ ప్రతిమ ద్వారా ఇప్పుడు ఏం చేస్తుంది? అది వశీకరణ చేస్తుంది. సంస్థలన్నీ దానిలో కలిసిపోతున్నాయి. ఇప్పుడు ఆ వశీకరణలోనికి వెళ్లకుండా ఉండేది ఒకే ఒకరు, ఈ వాక్యముని ఎరిగిన వధువు మాత్రమే. చూడండి, ఇప్పుడు అది నీకు వశీకరణ అని నీకు తెలియకపోతే నువ్వు కూడా మోసపరచబడతావా లేదా? అందుకే కదా ఈ వర్తమానం వచ్చింది. దేవుని మహిమ కలుగును గాక. ఆమేన్. ఇప్పుడు చూసారా, లూథర్ ఒకప్పుడు వ్యతిరేకించాడు. ఎవరిని? లూథర్ని పట్టించిన వాళ్ళకి కొన్ని వేల రూపాయలు బహుమతి ఇస్తామని ఇదే రోమన్ క్యాథలిక్ సంఘము బహిరంగంగా పోస్టర్లు వేసి కొంతమందిని లూథర్ని పట్టుకోవడానికి కొంతమంది గుంపును కూడా విడుదల చేసింది, దొరికితే చంపడానికి. ఇప్పుడు మరలా ఈ లూథరు ఏంటని మడతలేదు. మీరు ఇలా అనొద్దు జాషువా గారు. ఏంటండి ఆయన కూడానా? ఏంటి ఆ సిస్టర్ మొన్ననే కదండి ఇలా అన్నారు. మరి మొన్ననే కదండి రోమన్ క్యాథలిక్ బయటకు వచ్చింది లూథరన్ను. మరలా ఎలా వశీకరణ అయిపోయింది? గారడిలో ఉన్న మత్తదే, సార్సరీలో ఉన్న మత్తదే. దాన్ని వ్యతిరేకించిన వారిని కూడా వశీకరణ చేసుకోగలదు. వశీకరణ దేనికి ఉపయోగిస్తారు? ఇప్పుడు భర్త మాట వినకపోతే వ్యతిరేకిస్తున్నాడు, బాగా పట్టించుకోవట్లేదు, పట్టు చీర కొనట్లేదు, దాచుకోవడానికి డబ్బులు ఇవ్వట్లేదు, ఆ అత్తగారిని మాంగారిని ఏం చేయట్లేదు, చూడట్లేదు, తమ్ముడికి ఏం పెట్టట్లేదు, ఆ చెల్లెలకి ఏమీ పెట్టట్లేదు, ఫోన్ పేలు చేయట్లేదు, అది చేయట్లేదు, ఇది చేయట్లేదు. కాబట్టి ఎలాగైనా వశీకరణ, నువ్వు రావద్దే, మేము వెళ్తాం, నీకెందుకు, మన మాట నిండేట్టు చేద్దాం వాడిని అని వాళ్ళే వెళ్తారు, వశీకరణ చేస్తారు. ఆమె ప్రవక్తను ఒకరు అడిగారు. ఒక సోది చెప్పి స్త్రీ ఉంది ప్రవక్త కాలంలో, దాన్ని నువ్వు నమ్ముతావా అంటే ప్రవక్త అన్నాడు, ఎస్ అది ఉందంటాడు. ఏమన్నాడు ప్రవక్త? 176 పేర ఇదే మత సంబంధమైన రాజ్యంలో. ఇప్పుడు సోదరుడు బ్రహ్మాం, ఆమె ఏం చేస్తుంది? నీవు అది నమ్మేదవా? అవునండి, బైబిల్ అలాగ చెప్తుంది. తలుపులు తీయండి రా, ఊపిరాట్లేదు. దేవుని మహిమ కలుగునిగా. అది కూడా ఆ తలుపు కూడా తీయండి, ఆ తలుపు కూడా తీయండి. రాదు కరెంటు,
ఎలక్ట్రికల్ వర్క్ జరుగుతుంది కదా. ఇప్పుడు చూడండి ప్రవక్త ఏమంటాడు తెలుసా? కావాలంటే మీరు మళ్ళీ వెళ్ళి చదువుకోనండి. ఆమేన్. 175వ పేర చెప్తాను. ఇప్పుడు ఆమె ఏం చేస్తుంటాం? మా సంబంధమైన రాజ్యంలో 175వ పేర అది చూద్దాం. హల్లెలూయా. మత సంబంధమైన రాజ్యంలో దైవశాస్త్రం 175వ పేర. ఇప్పుడు గమనించండి, ఆ మిస్ పెప్పర్ నిజమైన మంత్రగత్తె, మధ్యవర్తి. మరి ఆ పత్రిక చెప్పింది ఇక్కడ ఒక కార్యం ఉన్నది, అది నిశ్చయింపగలదు. అది ఒక మనిషి చనిపోయినప్పుడు అతడు చనిపోవట్లేదు, అతను ఎక్కడో జీవిస్తున్నాడు. ఎందుకనగా ఆ స్త్రీ వారి ఆత్మలను వెనక్కి పిలిచి ఆ ప్రజలతో మాట్లాడుచున్నది. ఎవరు? ఈ మంత్రగత్తె. ఇక్కడే ఆశ్చర్యపోకండి, మరి సౌలు దినాల్లో జరగలేదా? అదే ఎత్తాడు. అందుకని ఈ మత సంబంధమైన రాజ్యంలో వచ్చిన అందుకే ఎత్తాడు ప్రవక్త. ఆమేన్. ఇప్పుడు బ్రదర్ బ్రహ్మ మీరు అడగొచ్చు, ఆమె ఏం చేస్తుంది? నువ్వు అది నమ్ముతావా? ఆమె చనిపోయిన ఆత్మలను మళ్ళీ తిరిగి తీసుకొచ్చి మాట్లాడుతుందంటే నువ్వు నమ్ముతావా అని అంటే ప్రవక్త అన్నాడు, అవునండి, బైబిల్ అలా చెప్తుంది, ఆ కారణం చేత నేను దాన్ని నమ్ముచున్నాను. నమ్ముతున్నాడా? ఉన్నదా? వశీకరణ చేసే ఆత్మ ఉన్నదా లేదా? మాట్లాడుతున్నా. హల్లెలూయా. అది అవునండి, ఆ ఆత్మని నేను నమ్ముతున్నాను. దేవుని మహిమ కలుగునుగా. ఎందుకంటే బైబిల్ అలా చెప్పింది కాబట్టి. ఆమేన్. మరి బైబిల్ కాలంలో ఉందా మంత్రగత్తె? కర్ణపిశాచు ఉందా? సౌలు ఆత్మను పైకి పిలిచింది. అది చనిపోయి వేరొక పరిమాణంలో ఉన్న ఆ యొక్క సమూయేలు యొక్క ఆత్మను అది పైకి పిలిచిందా? అది పిలిస్తే వచ్చాడా లేదా సమూయేలు? దేవుని మహిమ కలుగునుగా. మరి అందుకని అన్నాడు ప్రవక్త, ఆ కారణం బట్టి నేను దాన్ని నమ్ముతున్నాను. ఆమె ఇప్పుడు జాగ్రత్తగా వినండి, ఆ కారణం చేత నేను దాన్ని నమ్ముచున్నాను. ఆమె దయ్యపు సంబంధమైనది. ఆమె పిలవగలదు చచ్చిన వాళ్ళని వెనక్కి, కానీ ఆమె ఎవరు? దయ్యపు సంబంధమైంది. ఆత్మ సంబంధంగా ఉండుట దయ్యము యొక్క యుక్తి. అంటే అది దయ్యం ఏం చేస్తుందంటే ఇప్పుడు ఆత్మ సంబంధిని అనుకరిస్తుంది. పైన 174 పేరాలు అదే చెప్తాడు ఆయన అనుకరణ గురించి. మనకి ఇరువైపులా అనుకరణ చేయవారు చాలా మంది ఉన్నారు. 174 పేరాలు అది చెప్తాడు, అనుకరణ గురించి చెప్తున్నాడు. నిజమైనది ఉన్నది, అబద్ధమైనది ఉన్నది. దేవుని మహిమ కలుగునుగా. నిజమైన దేవుని ఆత్మ ఉన్నది, అబద్ధమైన దయ్యపు ఆత్మ ఉన్నది. ఆమె చెప్తారా? ఇది దయ్యం యొక్క యుక్తి. ఇప్పుడు గమనించండి, ఇప్పుడు ఆ రెండింటిని గమనించండి. ఏది? నిజమైన దానిని, అబద్ధమైన దానిని కూడా గమనించండి. దేవునికి మహిమ కలుగునుగా. హల్లెలూయా. ఇప్పుడు చెప్పండి, ఆ వశీకరణలు ఇప్పుడు ఉన్నాయా? మరి ఏం చేద్దాం? తీయించే వాళ్ళ దగ్గరికి వెళ్దామా? మాట్లాడండి. ఆ పసరకి పెట్టి కక్కించే వాళ్ళ దగ్గరికి వెళ్దామా? సమరయపట్నం వాళ్ళు అందరూ ఎక్కడికి వెళ్ళాలి? అలాగైతే మళ్ళీ ఆడి దగ్గరికి వెళ్ళాలి. దేవుని మహిమ కలుగునుగా. ఇదేంటి? దయ్యమును వదిలించుకోవడానికి దయ్యం దగ్గరికి వెళ్ళడం ఏంటి మనం? అర్థమవుతుందా? చాలా మంది వెళ్ళరు, పక్కోళ్ళు పంపుతారు. అది ఎలా తెలియపరుస్తుంది నువ్వు దేవుని పైన ఆధారపడ్డావని? బాబోయ్ మా ఆయనకి ఏదో చేసేసారు బాబోయ్, మా ఆవిడకి ఏదో చేసేసారు బాబోయ్, మా పిల్లలకి ఏదో చేసేసారు బాబోయ్, నా మాట వింటలేదు బాబోయ్, ఇప్పుడు ఎక్కడికి వెళ్ళాలి బాబోయ్ అంటే నువ్వు వెళ్ళక్కర్లేదు, మేమే వెళ్తాం అంటున్నారు. కానీ మనకు బైబిల్లో ప్రతీది ఉంది. పట్టణమే చిన్నోడు మొదలుకొని పెద్దోడు వరకు పట్టణం అంతటిని గారడీ చేసి వశీకరణ చేసుకున్న ఈ గారడీ సీమోని యొక్క ఉచ్చులో నుండి, ఆమేన్, ఆ మత్తులో నుండి వాక్యం విడిపిస్తున్న వారిని, ఆమేన్. అందుకే నువ్వు వారిని ఎక్కడ తీసుకురావాలో తెలుసా? వాక్యం దగ్గర తీసుకొచ్చావనుకో, ఆ వశీకరణ చేసిన దాన్ని తీసుకురా, చేయించుకున్నోడిని తీసుకురా. ఇద్దరికి వాక్యము భర్త బాధ్యతలు, ఆమేన్, భార్య యొక్క బాధ్యతలు. ఒక స్త్రీ ఇంటిని ఏలితే, కుటుంబాన్ని ఏలితే అది యెజబెల్ అనేది శాపగ్రస్తమైన గృహం అని ఎప్పుడైతే వాక్యం చెప్తుందో దీని వశీకరణ పోతుంది, వాడి వశీకరణ పోతుంది.
వెళ్ళిపోద్ది. ఆ శక్తి వాక్యానికి ఉందా? 100%. హల్లెలూయా. అసలు వాక్యమునకు ఉన్న శక్తి ముందు ఏది పనికిరాదు, ఏ దయ్యపు శక్తి పనికిరాదు. దేవుడికి మహిమ కలుగునుగా. ఆమేన్. ఇప్పుడు మనం అలాంటి సమయాలు ఎక్కడికి రావాలి? మన పిల్లలు మన మాట వినట్లేదు, ఎక్కడికి వెళ్ళాలి? ఉదాహరణ చెప్తాను. ప్రవక్త కూతురు ప్రవక్త మాట వినట్లే. తల్లి చెప్పింది మనం ఆ రాక్ అండ్ రోల్ మ్యూజిక్ నేర్చుకోవడానికి వెళ్ళకూడదని. కానీ కూతురు ఏం చేసింది తెలుసా? నేను వెళ్ళి తీరుతాను అన్నది. నేను వెళ్ళి అప్పుడు ప్రవక్తతో చెప్పి ఆమె చాలా బాధపడింది. అప్పుడు ప్రవక్త ఏం చేశాడో తెలుసా? బెల్ట్ తీసుకుని మరి ఏం చేశాడు? తన భార్యను ఓదార్చి, ఇప్పుడు మనం చేయాల్సింది ఒకే ఒకటి ఉంది, ప్రార్థన. మనం చేయాల్సింది ఆల్రెడీ దురాత్మలు వశీకరణ చేసుకున్నాయి, దెయ్యం పట్టింది ఇప్పుడు ఆమెకు. ఆమేన్. ఎవరో ప్రభావం ఆమె పైన పడింది. హల్లెలూయా. ఎవరో ఆ సంగీతం నేర్చుకునే వాళ్ళ యొక్క ప్రభావము ఆమె పైన పడింది. ఇప్పుడు ఆమె మాట వీళ్ళు వింటున్నారు తప్ప, ఈ వింటాం తప్ప. ప్రవక్త కూతురు తల్లిదండ్రుల మాట కూడా ఏం చేయట్లేదు. ప్రపంచానికి ప్రవక్త. అయ్యో, ఎవరైనా విలియం బ్రహ్మం గారు అయినా వినట్లేదు ఇప్పుడు కూతురు. దేవుని మహిమ కలుగునిగా. అప్పుడు ఏం చేశాడు ప్రవక్త? ఆయన తన భార్య కలిసి ఏక మనస్సుతో మోకరించి ప్రార్థన చేస్తే హల్లెలూయా, ఆమె మార్చబడింది. ఆమె ఆ వశీకరణ నుంచి విడిపించబడింది. ఆమె చేతబడి నుంచి విడిపించబడింది. వాక్యానికి ఉందా శక్తి? దేవునికి ఉందా శక్తి? ఇప్పుడు మనం చేయాల్సిందేంటి? వాక్యం వినిపించడమే. నీ కొడుకుని వాక్యం దగ్గర తీసుకురా, నీ కూతురుని వాక్యం దగ్గర తీసుకురా, నీ భార్యను వాక్యం దగ్గర తీసుకురా, నీ భర్తను వాక్యం దగ్గర తీసుకురా. నీ ఇంట్లో కూడా టేబుల్ వినిపించి అక్కడ ఆ వాక్యమే ఆ దయ్యపు శక్తుల నుండి వారిని విడిపిస్తుంది, ఆ వశీకరణ నుండి వారిని విడిపిస్తుంది. హల్లెలూయా. అప్పుడు వారు మనకు వశీకరణ కాదు, వాక్యానికి వశీకరణ అయిపోతారు. ఎందుకంటే ఇప్పుడు ఆకర్షించింది వాక్యము కనుక వాక్యమే వారిని పట్టుకుంటది. వాక్యమును దాటి కుడికి కానీ ఎడమకి కానీ వారు తొలగిపోరు. అంతేగాని నీ భార్యకు వశీకరణ చేశారని, నీ భర్తకు వశీకరణ చేశారని, నీ పిల్లలకు వశీకరణ చేశారని నువ్వు మరలా వశీకరణ తీయించోలేరు పోకు. ఆమేన్. దయ్యపు శక్తిని ఎదిరించేది దేవుని శక్తి. దేవుని శక్తి దగ్గరికే రావాలి మనం. మన పిల్లలు ఎక్కడ తీసుకురావాలి? అది దేవుని మహిమ కలుగునిగా. ఏదో రోజున వాక్యం వారిని ఖచ్చితంగా ఆకర్షిస్తుంది. ఆమేన్. చూడండి, ఇప్పుడు ఈ వ్యక్తి ఎవరు? ఈ గారడి సీమోను ఏం చేస్తున్నాడు ఇప్పుడు అక్కడ? వారిని ఆకర్షించుకుంటే ఆ పట్టణం వాళ్ళందరూ అంటున్నారంట ఏమని? అయ్యో బాబోయ్, పాస్టర్ గారు కూడా పనిచేయడు, ఆ పిలుపు కూడా పనిచేయడు అక్కడ, పేతురు కూడా పనిచేయడు అక్కడ. మా గారడి సీమోను ముందు ఆమేన్ దేవుని యొక్క మహాశక్తి అనబడిన వాడు ఇతడే. ఎవరు చెప్తున్నారు ఈ మాటలు? అలా కాదు, ఎవరైతే వశీకరణలోకి వెళ్ళిపోయారో వాళ్ళు చెప్తున్నారు. దేవుడు మహిమ కలుగునిగా. మహాశక్తి అనబడిన వాడు ఇతడే. నెక్స్ట్ అతను లక్ష్య పెట్టింది. అబ్బా, అతడు బహుకాలం గారడీలు చేయొచ్చు, వారిని విభ్రాంతి పరిచినందున వారు అతన్ని లక్ష్య పెట్టిరి. పిలుపు. ఆమేన్. ఆమేన్. స్వార్థ ప్రకటించుచుండగా వారు అతన్ని నమ్మి పురుషులను స్త్రీలను బాప్తిసం పొందిరి. వీళ్ళెళ్ళి బాప్తిసం పొందడం చూసిన సీమోను, ఓరు బాబు, నా వ్యాపారానికి అసలుకి అసలు వచ్చేలా ఉంది. అమ్మా, ఏ రాయి నువ్వు? దేవుని మహిమ కలుగునిగా. హల్లెలూయా. ఇప్పుడు సీమోను అనుకుంటున్నాడు నా అసలు వ్యాపారానికే ముప్పు వచ్చేలాగా ఉందని. వీడు కూడా అరే, అసలు వాళ్ళని గారడీ చేసిందే వీడు, వాళ్ళని వశీకరణ చేసిందే వీడు. ఇప్పుడు వీడు కూడా అయ్యి బాబు నమ్మాడంటండి. హల్లెలూయా. ఏం చేశాడు?
శిష్యులో రావడం చూసి గురువు గారు కూడా వచ్చేసాడు. దేవుని బైబిల్ కలుగునిగా నమ్మి బాప్తిసం పొంది, అయ్యో బాబోయ్ పిలుపుని ఎక్కడ ఎడబాయట్లేదంట. దేవుడు మీ కళ్ళు తెరుచును గాక. నేను ఏం చెప్పను, దేవుడు మీ కళ్ళు తెరుచును గాక. హల్లెలూయా. ఇంకో మాటలో చెప్పమంటారా, ఫిలిప్పుకి రైట్ హ్యాండ్ లాగా ఉన్నాడు. అర్థం చేసుకుంటారా, కూడా వెంబడించి వస్తున్నాడు. దేవుని మహిమ కలుగునిగా. రైట్ హ్యాండ్గా ఉన్నాడు ఇప్పుడు. ఎవరికి? ఇప్పుడు పిలుపును కూడా గారడీ చేసినట్టు ఉంది ఇక్కడ. దేవుని ఆత్మ ముందు దాగవండి. కానీ కిందకు వచ్చాక అపోస్తులు చెప్తారు, వీడికి వార్నింగ్ వాళ్ళు ఇస్తారు. ఆమేన్. హల్లెలూయా. పిలుపు నమ్మి కూడా తిప్పుకున్నాడు. కానీ దేవుని బైబిల్ కలుగునిగా. చూద్దాం, కిందకి చూద్దామా? ఇంట్రెస్ట్ ఉందా? ఏంటో చాలాసార్లు చదివాం ఇది, కానీ ప్రవక్త ఇచ్చిన కీ ద్వారా చదివితే అది అద్భుతమండి. కొత్త బైబిల్ ఇది మరలా. దేవుని బైబిల్ కలుగునిగా. చూడండి ఇప్పుడు ఆ బ్రదర్ చదవండి. ఇప్పుడు వాడు కూడా నమ్మి, అయ్య బాబోయ్ ఉత్తినే బాప్తిసం పొందలేదట. మరలా అమ్మ షారోన్ అమృతాలు ఎలా బాప్తిసం పొందాడు? నమ్మి బాప్తిసం పొంది పిలుపును ఎడబాయకుండి సూచక క్రియలను గొప్ప అద్భుతములను జరుగుట చూచి, అయ్య బాబోయ్ ఇలాంటి సేవకుడు ఉంటాడా? అయ్యో అమరాము, మనకి ఇలాంటి భాష దొరుకుతాడా? వాళ్ళు అయ్యోయ్ ఏమండి ఇమానుయేల్ గారు, మనకి ఇలాంటి పిలుపు గారు దొరుకుతారా? మాట్లాడరేంటి? అయ్య బాబాయ్, అసలు సేవ అంటే మాట్లాడండారా, సేవ అంటే పిలుపుదే. హల్లెలూయా. అద్భుతాలు సూచక్రియలు అంటే పిలుపుదే. అందుకని నేను పిలుపుని ఎడబాయను. వెరీ గుడ్. దేవుని మహిమ కలుగునిగా. నెక్స్ట్, సమరయ వారు దేవుని వాక్యం అంగీకరించిరని యెరూషలేములోని అపోస్తలులు విని పేతురును, అసలైన వాళ్ళు వచ్చేసారు ఇప్పుడు. హల్లెలూయా. దేవుని మహిమ కలుగునిగా. ఇప్పుడు అసలైన వాళ్ళు వచ్చారు. వీళ్ళు దేవుని వాక్యం విన్నారని తెలుసుకుని అప్పుడు పేతురుని యోహాను వారి దగ్గరికి పంపారు. వీరు వచ్చి వారు పరిశుద్ధాత్మను పొందవలనని వారి కొరకు ప్రార్థన చేసిరి. అంతకుముందు వారిలో ఎవరి మీదను ఆయన దిగి ఉండలేదు. వారు ప్రభువైన యేసు నామమున బాప్తిస్మము మాత్రము పొంది ఉండిరి. అప్పుడు పేతురును యోహానును వారి మీద చేతులుంచగా వారు పరిశుద్ధాత్మను పొందిరి. అపోస్తులు చేతులుంచుట వలన పరిశుద్ధాత్మ అనుగ్రహింపబడినని సీమోను చూచి, దేవుడి బైబిల్ కలుగునిగా. హల్లెలూయా. మీరు ఎప్పుడు ఇది కొత్త ఆత్మ అనుకోకండి. మునుపు ఉంది, కాకపోతే మనం బైబిల్లో చూడక బాబు అది తెలియట్లేదు మనకి. అందుకని ఈ రోజుల్లో వధువుకి బాగా బైబిల్ తెలిసి ఉండాలి, వర్తమానం కూడా తెలిసి ఉండాలి. దేవుని మహిమ కలుగునిగా. ఏం తెలిసి ఉండాలి? వర్తమానము కూడా మనకి తెలిసి ఉండాలి. నీకు వాక్యం తెలిస్తే నువ్వు మోసపోవండి. నువ్వు వాక్యం తెలిసి నువ్వు మోసపోలేవు. వాక్యం తెలిస్తే, నిజంగా వాక్యం నీకు బయలుపరచ తెలిస్తే, అంటే దైవ శాస్త్రం నాకు తెలుసు 3 భాగాలు ఉంటాయి నాకు తెలుసు కాదు, అది నీకు అందులో ఉన్న సంగతులు నీకు బయలుపరచబడాలి. హల్లెలూయా. నేను చెప్పింది అర్థమైందా? ఎప్పుడైతే అది బయలుపరచబడిందో నిన్ను ఎవ్వడు మోసం చేయలేడు. జాన్ వెస్లీ అస్సలు మోసం చేయలేడు. హల్లెలూయా. ఈ ఎంటే మెసేజ్ పాస్టర్ ఎవ్వడు మోసం చేయలేడు. వాడు ఫోటోల కోసం పట్టుకుని వచ్చినా సరే నువ్వేం చేయవు, మోసపో. దేవుని మహిమ కలుగునిగా. ఆమేన్.
సంబంధం చూస్తాడో లేదో తర్వాత, నీకు మాత్రం చూసేస్తాడు సంబంధం. హల్లెలూయా. జాగ్రత్తగా ఉండండి. పెళ్ళిళ్ళు పేరైలు పైన, వీళ్ళు పాస్టర్లు కాదు, వీళ్ళు పెళ్ళిళ్ళు పేరైలు ఇల్లు. ఆమె ప్రార్థన చేయి, నీ కోడల కొరకు ప్రార్థన చేయి, నీ కొడుకు నీ అల్లుడు కొరకు ప్రార్థన చేయి. దేవుడు ఖచ్చితంగా ఏం చేస్తాడు? ఆయన కార్యం చేస్తాడు. ఆ సంబంధాన్ని తీసుకొస్తాడు ఆయన. ఎవరైతే నీ కుమార్తె కొరకు నీ కుమారుడు కొరకు నిర్ణయించారో వారు తీసుకురాబడతారు. వారు ఖచ్చితంగా. నీకు గొంతమ్మ కోరికలు ఉంటే మేమేం చేసేది లేదు. ఈ గొంతమ్మ కోరికలు ఉంటే మేము చేసేది ఏం లేదు. ఒక్కటే కూతురై ఉండాలి, మా కులంలో ఉండాలి, తర్వాత తెల్లగా ఉండాలి, ఎన్ని ఉద్యోగం ఉండాలి, మంచి ఉద్యోగం, ఇలాంటి కోరికలు ఉంటే మేం చేసేది ఏముంది? దేవునికి మహిమ కలుగునిగా. ఆమె అసలే వర్తమానంలోకి ఎలాంటి వాళ్ళు వస్తారో మీకు తెలుసు. ఎలాంటి వాళ్ళు వస్తారు చెప్పండి? సాఫ్ట్వేర్ ఉద్యోగం చేసేవాడు మెసేజ్లోకి ఎలా వస్తాడు? అక్కడికి ఆదివారం కూడా వర్క్ ఉంటుంది, ఇక్కడ కుదరదుగా. దేవుని మహిమ కలుగునిగా. సాఫ్ట్వేర్ ఉద్యోగం చేసి ఆమె ఎలా వస్తుంది? కానీ గుర్తుపెట్టుకోండి, నీకు లోబడేది కూడా, నువ్వు ఇప్పుడు సాఫ్ట్వేరు, హార్డ్వేరు, తెలుపు ఇవన్నీ చూసుకుంటున్నావు. నీకు లోబడేది కూడా ఎవరు లోబడతారో తెలుసా? వాక్యానికి లోబడిన వాళ్ళే నీకు లోబడతారు. ఎందుకంటే భార్య భర్తల మధ్య సమస్యలు కామన్ వస్తాయి. ఈవెన్ నా భార్యగా నాకు కూడా మధ్యలో వస్తాయి. కామన్ అది. ప్రతి భార్య భర్తల మధ్యలో వస్తాయి సమస్యలు అనేవి. హల్లెలూయా. ఎంత రెండు చిలకలు వచ్చినా, ఎంత చిలక గోరింక వచ్చినా, ఏ వచ్చినా సరే వాళ్ళకి మాత్రం ఏలు ఎలక రాకపోయినా సరే వాళ్ళకు గొడవలు వస్తూనే ఉంటాయి. కానీ అప్పుడు ఎలాగ వాటిని అవి పరిష్కరించబడతాయంటే, ఒక దేవుని సేవకుని మీరు పిలిచినప్పుడు దేవుని సేవకుడు వచ్చి మరలా దేవుని సేవకుడు అని చెప్పుకున్న వాళ్ళు వచ్చి ఇంకా అడ్డించేస్తారు. వీళ్ళు ఇంకా తగలేసేస్తారు. కాదు, వాక్యాన్ని ముందు పెట్టి అతడికి చెప్పే విధంగా అతన్ని చెప్పాలి, ఆమెకు చెప్పే విధముగా ఆమెకు చెప్పాలి. ఈ క్రమ ప్రకారంగా అక్కడికి వెళ్ళినప్పుడు ఇద్దరు వాక్యానికి లోపడతారు కాబట్టి తలపోటు ఉండదండి. ఆమె పాస్టర్ గారు రావక్కర్లేదు. కొన్నిసార్లు ఆ రోజు వెళ్ళి ఆ బ్రదర్ని టేప్ వేయమను, తిన్నగా ప్రవక్త వర్తమానం అతనితోనే మాట్లాడతాడు. దానికి నో చెప్పడానికి లేదు ఇంకా. ఎందుకంటే అక్కడ ప్రవక్త ఇలాగు కాదు, అక్కడ యెహోవా ఇలాగు సెలవిస్తున్నాడు. ఆమె దస్సైదులాడు, అది వాయిస్ ఆఫ్ గాడ్. అది ఖచ్చితంగా మూలకెళ్ళి పశ్చాత్తాపడాల్సిందే. సాయంత్రం లోపల భార్యతో రాజీ పడాల్సిందే. అసలు వర్తమానాలే వినలోని చేసుకుంటే పోలీస్ స్టేషన్ చెప్తే సమాధానం, కోర్టులు చెప్తే సమాధానం. దేవుని మహిమ కలుగునిగా. హల్లెలూయా. జాగ్రత్తగా వినండి. దేవుడు అలాంటి వివాహాలకు ఆయన రెస్పాన్సిబిలిటీ కాదు. తర్వాత నువ్వు మొరపెట్టి అడగొచ్చు, ప్రార్థన చేయొచ్చు. ప్రభువా, అదిగో నేను ఎక్కడ పినపళ్ళు వెళ్తాను, అక్కడ ఒక పెద్ద ఆవిడ వస్తుంది, అదిగో ఈ శరం తీసుకొస్తుంది. అప్పుడప్పుడు ఆమె మేనకోడలని చేసుకుందంట. సొంత మేనకోడలేనమ్మా, మనవరాలని చేసుకుందంట కొడుక్కి. అంతేనా? ఏం చేసింది ఇప్పుడు మనవరాలు? మొత్తానికి కాగితాలు ఇచ్చేసిందంట మొన్న. ఎప్పటి నుంచో అడుగుతున్నాం ప్రార్థన చేయండి అని. మరి విడాకుల కోసం మనం ఏం చేస్తాం? ప్రార్థన, నీ చిత్తం జరిగించి ప్రభువా, నీ చిత్తం జరిగించి అన్నాం. మొత్తానికి ఆ కాగితాలు వచ్చేసాయి. అది ఆయన చిత్తమేమో, మనం ఏం చేస్తాం? దేవుడు మహిమ కలుగునిగా. ఆమె ఇప్పుడు చూడండి, అసలు బంధుత్వాలకే విలువ లేదంటే నువ్వు చదువు, అందము, ఐశ్వర్యము, వక్రత కూతురు, ఇవన్నీ చూస్తే ఇంకేం కుదురుతుంది చెప్పండి? పైగా వక్రత కూతురు అంటే ఎంత గారాభంగా పెరుగుతుంది. మీకే ఉందనుకోండి, వక్రత కూతురు ఎంత ఎలా పెంచుతారు? గారాభంగా అడిగింది ఇస్తారు,
మాట్లాడరేంటి? ఇప్పుడు ఇప్పుడు ఆ కొడుక ఏం చేయలేడు, అడిగింది ఇవ్వలేడు, పెట్టి మొక్క కూడా కొనలేడు. మరి ఇప్పుడు ఏం చేస్తుంది? కూతురు కాపురం చేస్తుందా? ఎందుకు అలాంటి పిచ్చి పిచ్చి ఆలోచనలు, అలాంటి వెతుకులాటలు ఎందుకు? దేవుని దగ్గర యథార్థంగా ప్రార్థన చేయి. ప్రభువా, నాకు వాక్యానికి లోబడిన అమ్మాయి కావాలి, నా కొడుక్కి వాక్యానికి లోబడే ఎవరు అబ్బాయి కావాలి నా కూతురికి అని ప్రార్థన చేయి. దేవుడిని ప్రార్థన ఎన్నుకుని ఉంటాడు ఆయన విగ్రహం ఆయన లేదు. యథార్థంగా ప్రార్థన చేయి. నిద్రపోకు ఈరోజు ప్రార్థనలో. పెళ్ళిడికి వచ్చిన పిల్లలు ఉంటే ఖచ్చితంగా తల్లిదండ్రులు ప్రార్థన చేయండి, మొరపెట్టండి. యాకోబు గోజాడినట్టుగా గోజాడండి. దేవుడు ఖచ్చితంగా మీ పిల్లలకు మంచి వివాహ సంబంధాలు ఇచ్చి ఆయన చేస్తాడు. ఎలాంటి వాళ్ళు ఇస్తాడో తెలుసా? నీ కూతురు ఒకవేళ తన జీవితంలో నీకు కూడా తెలియదు, ఆమె తప్పులు చేసి ఉండొచ్చు. నీ కొడుకు తన జీవితంలో నీకు కూడా తెలీదు, పొరపాట్లు చేసి ఉండొచ్చు. కానీ అలాంటి పొరపాట్లు తప్పిదాలు కూడా క్షమించి ఒక భర్తగా ఒక భార్యగా క్షమించి ప్రేమతో ఏలుకునే అల్లుడిని ఇస్తాడు నీకు. దేవుని మహిమ కలుగునిగా. ప్రేమతో కాపురం చేసే ఆ కోడల్ని ఇస్తాడు దేవుడు. ఆమేన్. అర్థమవుతుందా? కాబట్టి నా ప్రశస్తమైన సోదరులారా, వింటున్నారు అందరూ? ఆమేన్. కాబట్టి మీరు వాటి కొరకు ఈ మోసాల్లో పడకండి. వాటి కొరకు ఈ గారడి సీమోని యొక్క మోసాల్లో మీరు పడకండి. దేవుడు మహిమ కలుగునిగా. ఇప్పుడు ఈ గారడి సీమోని ఏం చూశాడు? వచ్చి అపోస్తుల చేతులుంచుట ద్వారా మాట్లాడండి. ఇప్పుడు దాకా పిలుపుని వెంబడించాడు, కానీ పిలుపు దగ్గర అద్భుతాలు ఆశ్చర్యకార్యాలు ఉన్నాయి, పరిశుద్ధాత్మ రాకనే. కానీ వీళ్ళు ఎవరో కొత్త వాళ్ళు వచ్చారు చూడండి. అప్పుడు దాకానేమో పిలుపుని ఎడబడలేదు, ఇప్పుడు ఎవరో కొత్త వాళ్ళు వచ్చారు. ఇప్పుడు పేతురు యోహాను వచ్చారు, వారి చేతులుంచుడుతోనే పరిశుద్ధాత్మ వచ్చేయడం చూశాడు. ఇప్పుడు రివర్స్ అయిపోయాడు. ఇప్పుడు ఎవరి వైపు తిరిగిపోయాడు? చదవండి మరి. అయ్యో బాబోయ్, హల్లెలూయా. అంటే మనోడు బాగా చేతి తిరిగినోడే. అలా చూస్తారేంటి? స్పాట్ లో ఏం తెచ్చి పెట్టేశాడు అంతే, డబ్బుతో కొనేస్తాడు. అక్కడ ఆల్రెడీ ఊరోళ్ళందరినీ అలాగే కొనేశాడు. ఎవరిని? సమరయ పట్టణ వాళ్ళందరూనమ్మా. మాటల ద్వారా కొంత, బోధ ద్వారా కొంత, భోజనం ద్వారా కొంత, హల్లెలూయా, డబ్బు ద్వారా కొందరిని, మొత్తం పట్టణంలో ఉన్న వాళ్ళందరినీ వశీకరణ చేసేసుకున్నాడు. ఇప్పుడు వీళ్ళు మాటలు చెప్తే పర్రిల్లు. ఎవరు? పేతురు యోహాను. బోధ చేస్తే మనకే తిరిగి చేస్తారు వీళ్ళు. నెక్స్ట్ భోజనం పెడితే అస్సలు పర్రిల్లు, ఎందుకంటే ప్రాణాలు తెగించున్నారు వీళ్ళు. హల్లెలూయా. ఇక డబ్బు ద్వారా అవ్వంది ఏముంటది? మాట్లాడరే. డబ్బు ద్వారా అవ్వంది ఏముంటది పని? దేవుని మహిమ కలుగునిగా. ఆమేన్. ఇప్పుడు 19వ వచనం. వారి ఎదుట ద్రవ్యము పెట్టి, అబ్బా అందుకే వచ్చాడండి ఇక్కడికి. ఇదేదో కొత్త రకం వశీకరణ అని తెలుసుకుని వచ్చాడు పాపం. ఇప్పుడు వానికి ఏం కావాలంట? నేను ఎవరి మీద చేతులు ఉంచుతునో. ఏమండి, ఈడు పరిశుద్ధాత్మ పొందడానికి ఏడొచ్చు కదా. అంటే మనోడేంటి? మనోడు పరిశుద్ధాత్మ పొందితే ఏమవుతుంది? ఎవరి మీద చేతులు ఉంటే వారు పరిశుద్ధాత్మ వచ్చేస్తుంది అనుకో బాబు బిల్లిపాలు. హల్లెలూయా. ఎవరి మీద చేతులు ఉంచితే వాళ్ళకి పరిశుద్ధాత్మ వచ్చే డబ్బు రాగొచ్చు కదా. దేన్ని ఉపయోగించి? వరాన్ని ఉపయోగించి దేవునికి స్తోత్రం. అర్థమైన వాళ్ళు బాగా చెప్పాలి. హల్లెలూయా. మేము వాక్యం మాత్రమే చెప్తాం, ఆత్మలు మీరే పట్టుకోవాలి. ఈ వర్తమానాలు లేకపోతే
నేను ఎంత కుమిలిపోతున్నా తెలుసా? దేవుడు నన్ను ఆ వర్తమానాల మీదకి నడిపించి, దాన్ని చదువుట ద్వారా దేవుడు నాకు బయలుపాటించి, ఇతర సేవకులు చెప్పిన సంగతులు వినుట ద్వారా దేవుడు నాకు ఆ సంగతులు బయలుపరిచి నన్ను బలపరచకపోతే నేను ఏమైపోతున్నా తెలుసా? సో మీరేమైపోతున్నా తెలుసా? దేవుని మహిమ కలుగునుగా. ఆమె ఒకటే పట్టుకోండి, మాటల ద్వారా, బోధ ద్వారా ఎవడైనా వశీకరణ చేస్తున్నాడంటే డబ్బు ద్వారా, భోజనము ద్వారా. మా ఇంటికి రండి. మా ఇంటికి ఎందుకు వస్తారులేండి అనగానే నువ్వు అంటావు, అయ్యో అంత మాట అంటారేంటండి? ఎందుకు రాము? ఖచ్చితంగా వస్తాం, భోజనానికి వస్తాం. వాడు భోజనం ద్వారా ఏం చేస్తాడు? వశీకరణ చేసేస్తాడు. దేవునికి మహిమ కలుగునిగా. ఎక్కడో ముందు నిర్ణయంలో ఉన్నోళ్ళు ఉంటారు, వాళ్ళు వశీకరణ గారు, శుభ్రంగా తినేసి దులుకుని వచ్చేస్తారు వాళ్ళు. దేవునికి మహిమ కలుగునిగా. ఆమె ఇప్పుడు చూడండి, ఇప్పుడు ఇతను పరిశుద్ధాత్మను పొందుకుంటే చాలా బాగుండు, అవునా కదా? మీరు పరిశుద్ధ గ్రంథాలు ఎక్కడైనా చూడండి, వారు పొందుకున్నారు పరిశుద్ధాత్మ. ఆమె మేమేం చేద్దామని వారు కడమ అపోస్తలుని అడిగారు పేతురుని. అంటే వారు కావాలని అడిగారు, అంతేగాని వీళ్ళ చేతులు ఉంచితే పట్టుకున్నారా? ఎదుటి వారికి రావాలని వరం అడగలే. కానీ వీడు స్పెషల్ ఇక్కడ. ఎందుకంటే ఇప్పుడు లోపల వ్యాపారం చేద్దాం అనుకుంటున్నాడు. ఇప్పుడు మనోడాగా బయట చేసేసాడు, ఆ స్కీములు ఈ స్కీములు పెట్టి. ఇప్పుడు అటు ద్వారా పని అవ్వట్లేదు. మొత్తం పిలుపు వర్తమానానికి, పిలుపు సువార్తకి ఆ కోటగోళ్ళని ఏమైపోయాయి? అవిశ్వాసపు కోటగోళ్ళని కూలిపోయాయి. దేవుని మహిమ కలుగునిగా. ఇప్పుడు మనోడు ఏం చేశాడంటే ఆత్మ సంబంధమైన ప్రపంచంలో అడుగు పెట్టాడు. ఇప్పుడు పరిశుద్ధాత్మ నుంచుట ద్వారా, చేతులు నుంచుట ద్వారా ఎవరి మీదకైతే పరిశుద్ధాత్మ వస్తుందో వాళ్ళందరూ ఇప్పుడు నాకేమిస్తారు? ఇప్పుడు వాడి లక్ష్యం డబ్బే. ఏమంటే స్పాట్లో తెచ్చేయడానికి డబ్బులు ఎక్కడి నుంచి అంటారు? దేవుడు బైబిల్ కలుగునిగా. స్పాట్లో తెచ్చేసాడు డబ్బులు. ఆమె తెచ్చి ఏం చేశాడు? ఇప్పుడు వాళ్ళ ముందు పెట్టి ద్రవ్యం ఇచ్చి పొందునట్లు ఈ అధికారం నాకీయుడని అడిగాను. అందుకు పేతురు మామూలుడు కాదు, ఇప్పుడు నువ్వు ద్రవ్యం ఇచ్చి దేవుని వరము సంపాదించుకొందునని తలంచుకొనినందున ఆమె అనండి. సరిగ్గా భలే అన్నారు మీరు. దేవుని మహిమ కలుగునిగా. ఇప్పుడు పేతురికి మామూలుగా ఎక్కలేదు ఇక్కడ. ఏమరా, మేమేమో డబ్బు వదులుకొని వచ్చాం, ఇందులోకి వలలు వదులుకొని వచ్చాం, మేము ఇక్కడ దోనులు వదులుకొని వచ్చాం, ఇక్కడ డబ్బు సంపాదించే మార్గాలు వదులుకొని సేవలోకి వచ్చి ప్రాణాలు సైతం నడిపించి సేవ చేస్తుంటే మా ముందే డబ్బులు పెట్టి ఊరి దెయ్యమా, ఎంత సులువుగా మమ్మల్ని పాడేద్దాం అనుకున్నావా అని పేతురు వెంటనే కోపపడి, నువ్వు ద్రవ్యం ఇచ్చి దేవుని వారం సంపాదించుకుని తలంచుకున్నందున నీ వెండి నీతో కూడా నశించునుగాక. వీళ్ళందుకని ఏం చేస్తారో తెలుసా? డబ్బు ఎరేస్తారు. వాళ్ళు ఏమేస్తారు? జనులు దేనికి పడతారో తెలుసా? దానికే, డబ్బుకే పడతారు. పాస్టర్లు సైతం దేనికి పడిపోతారు? ముఖ్యంగా పాస్టర్లు. అందుకని మూడింట్లో పాస్టర్లు చాలా జాగ్రత్తగా ఉండాలి. డబ్బు, పేరు ప్రఖ్యాతులు, స్త్రీ, లేకపోతే సుఖభోగాలు. స్త్రీకి పడకపోవచ్చు కొంతమంది, సో సుఖభోగాలకు పడిపోతారు. ఈ మూడింట్లో ఒక సేవకుడు ఏం చేయాలి? చాలా జాగ్రత్త చూసుకోవాలి. దేవునికి మహిమ. హల్లెలూయా. సంఘములో డబ్బిచ్చేవారు కలిగి ఉండడం అదేం తప్పు కాదు. అది ఎందుకంటే మనం ఈ చదివి వినిపించాను కదా, ప్రవక్త గారికి ఎవరిచ్చారు? సహాయం చేసింది ఎవరు? ఆయన అప్పు కట్టడానికి, ఆ వేసిన కేసులో ఫైన్ కట్టడానికి సాయం చేసింది ఎవరు? ఆయన మీటింగ్స్కి రెగ్యులర్గా హాజరయ్యే ఆ సహోదరుడే కదా. మాట్లాడరేంటండి? ఇప్పుడు ఉన్నారా ధనికులు సంఘంలో?
తప్పు కాదు. అపోస్తల సంఘంలో ధనికులు ఉన్నారా? మాట్లాడాలి. సంఘంలో ధనికులు ఉన్నారా? ఉన్నారు. అది పొరపాటు కాదు, తప్పు కాదు అది. కానీ నువ్వు డబ్బుతో వరాన్ని కొనేయాలనుకుంటేనే అది పొరపాటు. అది నిన్ను దేవుడు ఆశీర్వదించాడు. కొంతమంది ఒక పూట తింటే ఒక పూట లేని పరిస్థితిలో ఉన్నారు. సో దేవునికి సంపూర్ణంగా ఇచ్చాడు. మంచిది, నేను దేవుడు ఆశీర్వదించాడు. పాపం ఆ పేదవాళ్ళలాగా నిన్ను దేవుడు ఉంచలేదు. కాబట్టి నీకు ఎప్పుడైనా నీకు మనసు కుదిరినప్పుడు వారు నీ చేత సహాయము పొందనర్హులు. కాబట్టి నేను చెప్పింది అర్థమైందా? సంఘంలో ధనికులు చెప్తున్నాను. ఎందుకంటే ప్రవక్త అన్నాడు, ధనికులు మన మీకు చదివిపించాను కదా, ధనికులను దేవుడు ఏం చేయట్లేదు, త్రోసేయట్లేదు. ఎందుకంటే సంఘంలో కూడా ధనికులు ఉన్నారని ప్రవక్త సంఘకాలంలో చెప్పాడు. అయితే కొంతమంది ధనికులు మాత్రం తీర్పులోకి తీసుకొస్తున్నాడంట. కారణం ఏంటంటే వారికి ఉన్న ధనమును ఎలా వినియోగించుకోవాలో వారికి తెలియనందున వారికి తీర్పులోకి తీసుకొస్తున్నానంటాడు. దేవుని మహిమ కలుగుని. ఆమె ఇప్పుడు దేవుడు నిన్ను ఆశీర్వదించాడు. దేవుడు నిన్ను గబుక్కుని చేతిప్పుకునే వాళ్ళ చేస్తున్నాడు. ఇప్పుడు నేను అడుగుతున్నాను, ఎవడివ్వట్లే 1,00,000 రూపాయలు. కానీ కొంతమంది ఉంటారు, అడగగానే టక్క అకౌంట్లో పడతాయి. వారికి దేవుడు అర్హత ఇస్తాడు. ఆమె ఇప్పుడు దాని ద్వారా నువ్వేం చేయాలో తెలుసా? నీ చేత సహాయము పొందగలిగిన వారికి నువ్వు సహాయం చేయగలిగితే చెయ్యి. దేవుని మహిమ కలుగునిగా. సహాయం చేయగలిగితే చెయ్యి. తప్పేముంది అందులో? ఆమె కానీ సహాయం చేసి వరాన్ని కొనేద్దాం అనుకుంటే మాత్రం నీ డబ్బు నీ వెండి నీతో నశించునుగాక. దేవునికి మహిమ కలుగునిగా. ఆమె ఇంకా చదువుతారా? బాబు, ఇది డబ్బుతో వచ్చేది కాదు. నీ హృదయం దేవుని యందు సరిగ్గా ఉండాలి. అందుకనే ప్రవక్త విషయంలో ఏమన్నాడు ఆ దూత? నువ్వు నమ్మకంగా ఉండు, ఇవ్వబడిన వాటిలో నువ్వేం చేయాలి? అంతేగాని స్వస్థతలని, హృదయ రహస్యాలు బయలుపరచుట మొదటి ఈడుపు రెండో ఈడుపు ద్వారా నువ్వు డబ్బు సంపాదించుకోరున్నావు అనుకో, అయిపోయింది. ఎంతో మంది అయిపోయారు అలాగా. ఈ వరాల వలన డబ్బు సంపాదించుకుని ఎంతో మంది ఏమైపోయారు? దేవుడు వారిని విడిచిపెట్టేశాడు. అవునా కాదా? ఇప్పుడు ప్రవక్త కూడా అలా చేశాడు అనుకోండి. మూడో ఈడుపు ఆయన వెంబడించదు. మూడో ఈడుపు అత్యంత ప్రాముఖ్యమైంది. అందరూ స్వస్థతలు చేయగలరు, హృదయ రహస్యాలు వివేచించగలరు, కానీ వాక్యం బయలుపరచబడలేరు, వాక్యమును వివరించలేరు, వాక్యమును బయలుపరచలేరు. హల్లెలూయా. ఆమె కానీ ఆ పరిచయం నీకు జరగాలంటే మొదటి రెండిట్లో నమ్మకంగా ఉండాలి. ఈ వరాల్లో ఉపయోగించుకుని ఒకవేళ నువ్వు డబ్బు సంపాదిస్తున్నావు అనుకో, ఎంతో మంది వెళ్ళిపోయారు కాలగర్భంలో, నువ్వు కూడా అందులో ఒకటివి. ఎవరో విలియం బ్రనామ్ గారు కూడా. కానీ ప్రవక్త అందుకనే డబ్బు విషయంలో చాలా జాగ్రత్తగా ఉండేవాడట. హల్లెలూయా. దేని విషయంలో? డబ్బు విషయంలో మాత్రం చాలా జాగ్రత్తగా ఉండేవాడు. ఎన్నడూ ఆయన వరాన్ని, కొంతమంది స్వస్థతలు పొందుకుని $1,000,000 చెక్కులు ఇచ్చారు ఆయనకి. కానీ ఏం చేశాడు ప్రవక్త? సేమ్ ఇక్కడ పేతురు ఎలా త్రోసేశాడో అలాగే త్రోసేశాడు. మీ చెక్కులు మీ దగ్గర ఉంచుకోండి అన్నాడు. కొన్ని చెక్కులు చించాడు ఆయన. దేవుని మహిమ కలుగునుగా. ఒక రోజున ఆయన కారులో కూడా ఆయన తెలియకుండా డబ్బు పెట్టేస్తే ఆ తనిఖీ అధికారులు ఇది విలియం బ్రనామ్ గారు అని చెప్పి నమ్మకంతో ఆయన పోనిస్తే ఎదరికెళ్ళుకున్న తర్వాత చూసి మరలా వెనక్కి వచ్చి, అయ్యా నన్ను క్షమించండి, ఈ డబ్బు ఎవరెట్టారు నాకు. ఎంత యథార్థంగా ఉన్నాడు ఆయన. ప్రియమైన సోదరులారా, ప్రవక్త జీవితమే మనకు మాదిరి. ఈ కాలంలో మీరు అనొచ్చు అది అపోస్తలులకు సాధ్యం. ఈ కాలంలో సాధ్యపరచబడిన వాడు ఒకడు ఉన్నాడు, ఆయనే మన ప్రవక్త. ఆయన జీవితాన్ని జీవించాడు, అపోస్తల జీవితాన్ని ఆయన జీవించాడు. ఇప్పుడు ప్రతి సంఘ కాపరి, ప్రతి విశ్వాసి కూడా శోధనలు వస్తాయి, శ్రమలు వస్తాయి, ఆర్థిక ఇబ్బందులు వస్తాయి. ఆర్థిక వచ్చిందా ప్రవక్తకి?
నుంచి వస్తుంది, కానీ వచ్చింది కదా అని అడ్డదారులు తొక్కొద్దండి. తప్పుడు మార్గాల్లో మనం ఏం చేయొద్దు, పోవద్దు. దేవుడు మహిమ కలుగునుగా. హల్లెలూయా. కొంతమంది అంటారు ఏమన్నా తెలుసా, ఇప్పుడు వడ్డీకి వడ్డీ వేస్తాం. దేవుడు మిమ్మల్ని దీవించను గాక, వేసుకోండి. ఇప్పుడు వడ్డీకి వడ్డీ వేసి కడతాం, వడ్డీకి. కానీ మాత్రం మేము ఎగ్గొట్టే రకాలమైతే అస్సలు కాదు. వడ్డీకి వడ్డీ వేసుకోండి. ఇది ₹1 కూడా మాకేం చేయొద్దు, వద్దు. ఎందుకంటే అమ్మో మళ్ళీ మేము ఆ రోజున మమ్మల్ని అడుగుతారు. ఏ రోజున? కాదు మనం అప్పుడు రాజులుగా ఉంటాం కదా, అప్పుడు అడుగుతారు వచ్చి, ఏమని? మాకు ఇవ్వాలయ్యా, దాన్ని బట్టన్నా మాకు జ్ఞాపకం చేసుకోవా మమ్మల్ని. ఆ రోజు నిన్ను మేము క్షమించలేదా? ఆ రోజు నిన్ను మేము నీ అప్పు కొట్టేలేదా? అందుకనే అంటారు, నాకు ఎవరు అప్పులు కొట్టొద్దమ్మా. దేవుడు మహిమ కలుగునుగా. మనకొద్దు. అందుకనే ఎవరి బాకీలు వాళ్ళకి ఏం చేయాలంట, మనం తీర్చేయాలట. ముఖ్యంగా వ్యక్తిగతంగా తీసుకున్న బాకీలు. ప్రార్థన చేయండి. మీ కొరకు నేను ప్రార్థన చేస్తాను, నా కొరకు మీరు అందరం కూడా ప్రార్థన చేద్దాం. ఎత్తబడే లోపు అది మనకు ఆటంకంగా ఉండకూడదు. పౌరుషంగా ఎత్తబడదాం. హల్లెలూయా. డైరెక్ట్గా అప్పించినోడు కూడా బాయ్ బాయ్ చెప్తాం. రే నీ రూపాయి నీకు ఇచ్చేసాను, నీకు వడ్డీతో సహా నీకు ఏం చేశాను, ఇచ్చాను, మళ్ళీ వస్తాను వడ్డీతో సహా, చక్ర వడ్డీతో పుచ్చుకుంటాను, వస్తాం మళ్ళీ. దేవుడు మహిమకలుగునిగా. అలా మనం వాళ్ళకి ధైర్యంగా టాటా చెప్పి వెళ్ళేవారు ఉండాలి మనం. ఆమేన్. దేవుడు కృప చూపుతాడా? మాట్లాడండి. కృప చూపిస్తాడా? ఖచ్చితంగా. ఖచ్చితంగా. ఆమేన్. ఖచ్చితంగా ఆయన సహాయం చేస్తాడు. మనం ప్రార్థించుదాం, కష్టపడదాం, మన సొంత ఖర్చులు తగ్గించుకుందాం. అప్పులు ఏదైతే ఎవరికైతే మనం రుణపడి ఉన్నామో అవి త్వరగా తీర్చడానికి మనం ఏం చేద్దాం, సాధ్యమెంత ప్రయత్నించుదాం, ప్రార్థన చేద్దాం. దేవుడు మన కష్టార్జితాన్ని ఆశీర్వదిస్తాడు. ఎవరి రుణాలు వారికి మనం తీర్చేద్దాం. ఎత్తబొట్టు కదా ఆటంకంగా మాత్రం మిగలకుండా మనం చూసుకుందాం. హల్లెలూయా. ఇప్పుడు డబ్బుతో కొనేయాలనుకున్నాడా? మాట్లాడండి. కానీ కొనగలడా వరాన్ని? లేదు. అందుకని ఇక్కడ పేతురు అంటున్నాడు, నీ హృదయం దేవుని ఎదుట సరైనది కాదు. ఎప్పుడు డబ్బు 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 డబ్బు, అన్నిట్లో డబ్బు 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 మాట్లాడరే. చేదా ఏంటి డబ్బు? దేవుడు భయపడగలుగుడుగా. ఎప్పుడు వాని హృదయం ఏంటో తెలుసా? డబ్బు. ఏ రీతిగా? మీకు తెలుసా, కొంతమంది పాస్టర్లు చర్చిలో ఉన్న సౌండ్ సిస్టమ్ అతికిస్తారు. విశ్వాసులు కాదు, బయట వాళ్ళకు కూడా. ఇంకా వాడి హృదయం ఏంటయ్యా అంటే డబ్బే. మా స్కూల్లో మా సారు, ఆయన క్రిస్టియన్ ప్రిన్సిపల్, ఆయన ఫారినర్స్ తీసుకొచ్చేవాడు సంవత్సరానికి ఒకసారి. తీసుకొచ్చి ఆయన మైక్ సెట్ లేదు, మా మైక్ సెట్ అడిగేవాడు. నాకు మా నాన్నగారికి మా హోటల్ కొలిది మైక్ సెట్ పట్టుకెళ్ళి పెట్టేవాడు. ఆఖరణ డబ్బులు ఇస్తాననేవాడు. మా నాన్నగారు ఏ రోజు రూపాయి తీసుకోలేదు. ఆ రోజుల్లో మైక్ సెట్లు అందరి దగ్గర ఉండేవి కాదు. అలాంటి సమయంలోనే అన్నమాట మా చిన్నప్పుడు. ఏ రోజు ఆ ఫారం డబ్బు, అబ్బో చాలా యథార్థంగా ఉండేవాడు ఆయన. దేవుని మహిమ కలుగునిగా. ఈరోజు నిజంగా ఈ సంపూర్ణ వాక్యం బయలుపరచబడిన మనం ఈ డబ్బు విషయంలో కూడా మనం ఏం చేయాలి? అంతే యథార్థంగా. హల్లెలూయా. కొంతమంది కొన్నిసార్లు మనం ఇచ్చేది మళ్ళీ తీసుకోరు, మొహమాటం కొలది. ఇప్పుడు నేను ఎవరికైనా రుణపడి ఉన్నాను అనుకో, అంటే మీ విషయంలో చెప్తున్నాను, ఏమన్నా చిన్నది 100, 200 అలా తీసుకోరు. సో వారిని ఏం చేయాలో తెలుసా? ఏదో ఒక రీతిలో దాన్ని మాత్రం మనం ఏం చేయాలి? చెల్లించేయడం మంచిది. దేవుని మహిమ కలుగునిగా. ఈ డబ్బు విషయంలో మాత్రం మనం చాలా యథార్థంగా ఉండాలి. ఈ సీమోను హృదయం ఏంటంటే దేన్నైనా ఉపయోగించుకుని డబ్బు సంపాదించేస్తాడు. వాడి లక్ష్యం ఏంటంటే, మాట్లాడరే, డబ్బు.
దేవునికి మహిమ కలుగును. హల్లెలూయా. వాడి లక్ష్యం ఏంటి చెప్పండి? డబ్బు సంపాదించడం. దాని కొరకు ఏదైనా ఉపయోగిస్తాడు. కాబట్టి ఇప్పుడు ఏం చేస్తున్నాడు వాడి హృదయం ఎలాంటిది కాదంట, సరైనది కాదు కనుక ఈ కార్యమందు నువ్వు పాలు పంపులు లేవు. 22 కాబట్టి ఈ నీ చెడుతనము మానుకొని మరి పైన మారు మనసు పొందాడు కదూ దేవుడు మహిమ కలుగునుగా. పైన మారు మనసు పొందలేదా? నమ్మి చెప్పండి ఏంటి మరి మారు మనసు? పరిశుద్ధాత్మను దాయలేరుగా. స్తోత్రం చెప్పండి. యేసుక్రీస్తులో పరిశుద్ధాత్మ ఉన్నదా? అందుకనే నేను 10 ఆజ్ఞలు పాటిస్తున్నానంటే ఇంకా ఒకటి నీ కొదువు ఉంది అన్నాడా లేదా? కొదువు ఉంది అన్నాడా? ఇప్పుడు వీని కొదువు కూడా చెప్పేస్తున్నారు ఇక్కడ. దేవుడు మహిమ కలుగునిగా. కాబట్టి నీ చెడుతనము మానుకొని ఫస్ట్ మారు మనసు పొందు. ఆ డబ్బు మీద ఉన్న ఆశ పోనిచ్చుకో. ఆ డబ్బు మీద ఉన్న ఆశ చంపుకో. వ్యాపారం చేసి ప్రతిదీ డబ్బు సంపాదించాలన్న మా ఆశను చంపుకో ఫస్ట్. దేవుని మహిమ కలుగునిగా. మారు మనసు పొందు, ప్రభువును వేడుకో. ఒకవేళ నీ హృదయాలోచన క్షమింపబడవచ్చు. నీవు ఘోర దృష్టత్వములోను దుర్నీతి బంధకములోను ఉన్నట్టు నాకు. మరి పరిశుద్ధాత్మని ఎవరు దాయగలడండి? హల్లెలూయా. ఇప్పుడు అతని హృదయం దేవుని దగ్గర ఎలా లేదు? సరిగా లేదు ఇప్పుడు అతని హృదయం. ఎందుకంటే ప్రతి దాంతో ఏం సంపాదించాలనుకుంటున్నాడు? డబ్బు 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 డబ్బు. ఎప్పుడు చూసినా డబ్బే. కొంతమంది జీవితాలు కూడా అంతే, ఎప్పుడు చూసినా డబ్బే. ప్రార్థన సమయం ప్రార్థనకి ఎవరు? ఆ సమయంలో కూడా డబ్బే. వాక్య సమయాన్ని వాక్యానికి ఎవరు? ఆ సమయంలోనూ కూడా డబ్బే. పాస్టర్ మేము అవసరతలు ఉండొచ్చమ్మా. మనిషి అన్న తర్వాత అవసరతలు ఉండవా? ఉంటాయి. ఆ మాత్రం దానికి ప్రతీది డబ్బు తొమ్ముడు పెడితే ఎలా? దేవుని మహిమ కలుగునిగా. హల్లెలూయా. నేను చెప్పిన అర్థమవుతుందా? ఇప్పుడు చూడండి, ఘోర దుష్టత్వములోను దుర్నీతి బంధకములోను ఉన్నట్టు నాకు కనబడుచున్నదని చెప్పాను. అందుకు సీమోను, మీరు చెప్పిన వాటిలో ఏది నా మీదకి రాకుండా మీరే నా కొరకు ప్రభువుని వేడుకుంటని చెప్పి వెళ్ళిపోయాడు. ఇంకా ఇది కూడా వాడు చేయలేడు. దేవుడు కలుగునిగా. అది కూడా మీరే చేయండి అని వాళ్ళకి చెప్పేశాడు. ఇక దేవుడు వైపు కలుగునిగా. అంతట వారు సాక్ష్యమిచ్చుచు ప్రభు వాక్యము బోధించి యెరూషలేమునకు తిరిగి వెళ్ళుచు సమరయుల అనేక గ్రామాల్లో సువార్త ప్రకటించుచు వచ్చిరి. దేవునికి మహిమ కలుగునిగా. మొత్తానికి సమరయ పట్టణంలో ఉన్న అవిశ్వాసపు గోడలు ఎవరు కట్టేశారు? అవిశ్వాసపు గోడలు సీమోను, గారడి సీమోను. దేని ద్వారా కట్టాడు? గారడి దేని ద్వారా? అవిశ్వాసపు గోడలు దేని ద్వారా కట్టాడు? గారడి. వశీకరణ ద్వారా, మంత్రముగ్ధులను చేయడం ద్వారా, దాని ఏమంటారు, చేతబడి చేయడం ద్వారా వాళ్ళందరినీ వశీకరించుకున్నాడు. కానీ ఎప్పుడైతే నిజమైన వర్తమానం అక్కడికి వెళ్ళిందో, దేవునికి మహిమ. ఇక ఆ బందీఖానంలో ఉన్న వాళ్ళందరూ ఏం చేయబడ్డారు? ఇప్పుడు విడిపించబడ్డారు. దేవునికి స్తోత్రం. ఆమేన్. వీడు కూడా విడిపించబడినట్టు వచ్చాడు. కానీ ఎవరు? వాళ్ళు తిరగబడాలి కదా. సీమోను వాడు వ్యాపారం అంతా పాడు చేస్తున్నందుకు పుతోనని దయ్యం పట్టిన స్త్రీ గురించి ఆ ఇంటి వారు పౌలు పైన తిరగబడినట్లుగా ఈ సీమోన్ అనేవాడు తిరగబడాలి కదా. మాట్లాడండి. ఇది తిరగబడే ఆత్మ కాదు. ఇప్పుడు కూడా జాయిన్ అయిపోయాడు. ఎవరు కూడా? పిలుపు కూడా. పిలుపుకి సపోర్ట్ చేస్తున్నాడు ఇప్పుడు. ఆమేన్. పిలుపుకి ఏం చేస్తున్నాడు? ఇప్పుడు సపోర్ట్ చేస్తున్నాడు. పిలుపుని వెంబడిస్తున్నాడు. దేవుని మహిమ కలుగునిగా. ఎప్పుడైతే పేతురు యోహానులు వచ్చారో ఇక వీని ఆటలు సాగలేదు. వీని హృదయ ఆలోచనలు ఏం చేసాయి?
బయటకు వచ్చేసి బయట పెట్టేశారు. అక్కడ పరిశుద్ధాత్మ వాడిని హృదయాలోచనలు ఏం చేసింది? బయట పెట్టింది. వాడు ఉద్దేశం ఏంటో చెప్పేసింది. ప్రభు దగ్గర ఇంకా వాడు మారు మనసు పొందలేదు. నమ్మి బాప్తిసం పొందాడు కానీ మారు మనసు లేసింది పరిశుద్ధాత్మ. ఇక ఆ దెబ్బతో వాడు మీరు చెప్పినవన్నీ నా మీదకి రాకుండా మీరే దేవుని వేడుకోండి అని చెప్పేసి వెళ్ళిపోయాడు. అంతేనా? మారు మనసు పొందాడా? పొందరు. మారు మనసు మాత్రం పొందరు. దేవుని మహిమ కలుగునిగా. వింటున్నారా? ఈ విషయాన్ని మీకు బాగా అర్థమయ్యా? ఏంటిది? ఆత్మ సంబంధంగా చేతబడి, ఆత్మ సంబంధంగా వశీకరణ. ఎక్కడ? సంఘాల్లో కూడా, పట్టణాల్లో కూడా, కుటుంబాల్లో కూడా. ఓ రోజున పాస్టర్ ఆశీస్సులాల్ గారి మీటింగ్స్ వర్తమానమును ఎంతో నమ్ముతూ అనేకులు వచ్చేవారు. కానీ ఓ రోజు ఒక ఆయన వచ్చాడు. అది మేఘం కాదు, అది ప్రత్యక్షత, రాకడ కాదు అన్నాడు. దెబ్బతో ఈ బ్యాచ్ అంతా ఏమైపోయారు? వశీకరణ అయిపోయారు. పాస్టర్ గారు మీరు దేని ఇంకెడతారు? నేనేం చేయలేను. ఇంకా ఆయా కేటగిరీలలో దయ్యాలు పనిచేస్తున్న విధానం ఇది. ఆమె సేమ్ ఆ రోమన్ క్యాథలిక్ కూడా ఈరోజు అందరిని అలాగే ఏం చేస్తుంది? అది వశీకరణ చేసుకుంటుంది. ప్రపంచ నాయకులను. గారడి సీమోను ఆ పట్టణంలో ఉన్న అధికారులను చేసుకోలేదా? చెప్పండి. అధికారులు కూడా గారడి సీమోను యొక్క మాయలో ఉన్నారు. గారడి సీమోను యొక్క మత్తులో ఉన్నారు. ఎవరు? ఆ పట్టణం యొక్క ప్రెసిడెంట్ అవ్వచ్చు, నంబర్లు అవ్వచ్చు, ఎవరైనా సరే ఆ గారడి సీమోను యొక్క వశములో, మత్తులో ఉన్నారు. మరి ఇప్పుడు ఆ రోమన్ క్యాథలిక్ ప్రకటన 17:1 ఉన్న మహావేశ్య, ఆమె అది ప్రపంచంలో వశీకరణ చేసుకుంటే ఇప్పుడు ఆ వశీకరణలలో అధికారులు లేరా? చెప్పండి. దేశాధినేతలు లేరా? ఒక ట్రంప్ గెలిచాడు. ఎక్కడికి వెళ్ళాడు? రోమ్ వెళ్ళాడు. ఎక్కడికి వెళ్ళాడు? అది పనేంటి? రోమ్లో పనేంటి? ట్రంప్ నువ్వే అసలు దేశాధ్యక్షుడివి, నువ్వే అసలు అగ్రరాజ్యం యొక్క ప్రెసిడెంట్వి. పోపు దగ్గరికి నువ్వు వెళ్ళడం ఏంటి? పోపు రావాలిగా. అలా చూస్తున్నారు ఏంటండి? ఏమంటే అగ్రరాజ్యం అమెరికా, పెద్దన్న అమెరికా. దేవుని మహిమ కలుగునిగా. దేవుడు మీ బాచోళ్ళకి ఇచ్చాడు. దేవునికి స్తోత్రం. పెద్దన్న ఎవరు? అమెరికా. అలాంటి అమెరికా పోపు దగ్గరికి వెళ్ళడం ఏంటి? వాటికానికి వెళ్ళడం ఏంటి? బాబు కంగారు పడకండి, అది మీ పరిచయం కదా, అలా ఉంచాను కాసేపు. దేవుని మహిమ కలుగునిగా. హల్లెలూయా. ఆ పోపు దగ్గరికి వెళ్ళవలసిన పనేంటి? అది ఆల్రెడీ అమెరికాని ఎప్పుడో వశీకరణ చేశాడు. హల్లెలూయా. ఏమని చెప్తాడో తెలుసా? మన దేశాన్ని బాగు చేస్తాం. ఎవరు? ట్రంప్. అమెరికా దేశాన్ని బాగు చేస్తాను, గొప్ప దేశముగా అభివృద్ధి చేస్తాను, మన ఆర్థిక వ్యవస్థనంతా మరలా ఏం చేస్తాను? నేను వెనక్కి తీసుకొస్తాను. గాడి తప్పిన దాన్ని మళ్ళీ తీసుకొచ్చి గాడిలో పెడతాను. ఎలా పెట్టగలవు? అందుకే వెళ్ళిపోయాడుగా. ఫస్ట్ దర్శనం ఎక్కడికంటే గారడి సీమోన్ దగ్గరికి. ఎవరా గారడి సీమోను? పోపు రోమ్లో ఉన్నాడు. పోపు రోము. హల్లెలూయా. రోమ్లో ఉన్నాడు, వాటికన్ సిటీలో ఉన్నాడు ఆ గారడి సీమోను. అక్కడికి వెళ్ళిపోయా లేదా? ఈరోజు సంఘ శాఖలన్నీ కూడా ఆ వశీకరణలోనే ఉన్నాయి. ఆమె నా ప్రశస్తమైన సోదరులారా, నేను మీకు వాక్యాన్ని బోధిస్తా, అది కూడా ప్రవక్త వర్తమానాన్ని. నేను ఎన్నడూ మిమ్మల్ని వశీకరణ చేయను, అది నా వల్ల కాదు. దానికి స్పెషలిస్టులు ఉంటారు కొంచెం. హల్లెలూయా. మాటల ద్వారా చెప్పండి, భోజనం ద్వారా మాట్లాడరే, భోజనం ద్వారా, తర్వాత బోధ ద్వారా, ఆమేన్, బోధ ద్వారా ఆ వశీకరణ చేసేవాళ్ళు ఉన్నారు. ఆమేన్. కాబట్టి మీరు ఎలా ఉండాలి? ఇప్పుడు మాట్లాడలేదేంటి? ఎలా ఉండాలంటే జాగ్రత్తగా ఉండండి. ఎందుకంటే ఇప్పుడు ఆ గారడి సీమోన్లు ఎక్కడో లేరు, మన మధ్యలోనే ఉంటారు, మన కుటుంబంలోనే ఉంటారు, మన బంధువర్గములలోనే ఉంటారు. అర్థమైందా? నీ పిల్లలు జాగ్రత్త, నీ భార్య జాగ్రత్త, నీ భర్త జాగ్రత్త, నీ కుటుంబం జాగ్రత్త. ఆ గారడి
గారడి సీమోన్ల యొక్క వలలో పడకుండా జాగ్రత్తగా దేవుని దగ్గర ప్రార్థన చేసి ఈ వర్తమానం దగ్గరికి వారిని నడిపించడం ద్వారా హల్లెలూయా ఆమేన్ వారిని ఖచ్చితంగా ఆమేన్ చెప్తారా వారిని ఖచ్చితంగా కాపాడుకుంటాం. ఈరోజు మనకు ఆ పిలుపు వర్తమానం ఉంది. ఆయనే 7వ దూత విలియం బ్రన్హామ్ గారి వర్తమానం. ఆయనే కేకేస్తున్నాడు. ఆ మహావేశ్య దగ్గర నుండి, ఆ పట్టణములో నుండి, ఆ బబులోను నుండి బయటకు రమ్మని ఈ ప్రవక్తే కేకలేస్తున్నాడు. ఆమేన్ ఖచ్చితంగా దేవుడు మన కృప చూపును గాక. ముఖ్యంగా మొగ్గల ఆలమూరులో ఉన్న సంఘానికి నేను చెప్తా ఉన్నా, మీకే వర్తమానం. ఎవరైనా వశీకరణలో ఉన్నారేమో చూసుకుని బయటకు రండి. యవనస్తులు, పెద్దవారు, స్త్రీలు అందరికీ చెప్తున్నా, మీరు డబ్బుతో అన్ని కొనలేరయ్యా. డబ్బుతో దేవుని ఆత్మను పొందుకోలేరు. మారు మనసు పొందండి. ఇప్పటికైనా దేవుని వాక్యం వైపు తిరగండి. ఇప్పటికైనా గారడి సీమోన్ల యొక్క ఉచ్చులో నుండి బయటకు రండి. ఈ ప్రవక్త వర్తమానం ద్వారా అది దెయ్యపాత్మది, వశీకరణ చేసింది, చేతబడి చేసింది, సార్సరీ మత్తు ఆమేన్ మత్తు చేసింది, నిన్న మత్తులో ఉంచింది అది. అందుకే నీకు ఇంకా సేవకుడు బోధ ఏం చేయదు, ఇంకా ఎక్కదు. పాస్టర్ గారి మొహం చూస్తే చెప్పు తీసుకొట్టాలనిపిస్తుంది. అందుకే ఇంట్లోకి వెళ్ళట్లేదు నేను ఎవరింట్లకి. దేవుడు మహిమ కలుగురిగా. కారణం ఏంటంటే మత్తులో ఉన్నారండి.